হাই গাইজ, আসসালামু আলাইকুম। আশা করি সবাই ভালা আছইন, আমিও ভালা আছি। আজকে আপনারার মাঝে একটা নতুন ভিডিও নিয়া আইলাম। আশা করি আমার ভিডিওটা আপনারা সবাই প্রথম থাকি শেষ পর্যন্ত দেখবা। আর আজকে আমি সকালে ঘুম থাকি উঠিয়া কিতা কিতা কাম করি আপনারারে দেখাইমু আমার ভিডিওর মাধ্যমে। আশা করি আপনারা আমার ভিডিওটা দেখবা, আমার চ্যানেলটা সাবস্ক্রাইব করবা, আর আমার সাথে থাকবা, পাশে থাকা বেল আইকনটা ক্লিক করবা। আর এখন আমি বিছনাটা গুছাইরাম, বিছনার উপরে অনেক ধুলাবালি জমি থাকে, তার লাগি বিছনা ঝাড়ু দিয়া বিছনারে ঝাড়িয়া ঠিকঠাক কইরা রাখি। আমার একটা সেলাই মেশিন আছে, সেলাই মেশিনের উপরেও অলাখান ধুলাবালি ভরে। আমি সকালে ঘুম থাকি উঠিয়া বিছনা টিছনা যেলাখান ঝাড়ি আমার মেশিনের উপরটারেও মুছিয়া রাখি। আজকে আমি সেলাই করছিলাম রাইত, ও সময় আমার মেশিনটারে আমার বিছনার কান্দাত আনছিলাম। অখনো রইছে, পরে ইটা এখান থাকি আলাইমু। আর এখন মুছা শেষ করমু। এখন ওই যে ড্রেসিং টেবিল আছে, ড্রেসিং টেবিলের উপরেও ময়লা থাকে। সবটার মাঝে ধুলা পড়ে, এটারে মুছা লাগে। প্রতিদিন সকালে একবার মুছি, আর না মুছলে ধুলাবালি জমি থাকে, আর ভালা লাগে না দেখতে। এটা একটা ওয়ার্ড্রপ, এটার উপরে মাঝে আমার একটা কানের দুল খুলিয়া রাখছিলাম, আমার খেয়াল নাই, এখান থাকি অন্য জাগাত নিয়া থইতাম। অখন দেখি মুছার সময় এটা অখানো রইছে, অখন এটা থইরাম অন্য জাগাত। আর কিতা কইতাম আপনারারে, আর আমার সকালে নাস্তা করা অইছিল না। সকালে ঘুম থাকি উঠিয়া আমি চা খাই, আর চার লগে খাই ব্রেড, যে সময় যেটা থাকে ওটাও খাই। কুনুদিন ব্রেড, কুনুদিন বিস্কুট, কুনুদিন রুটি, অলাখান মানে যে সময় যেটা ঘরো থাকে ওটাও খাই। আর আপনারারে সবসময় কইরাম যে আমার চ্যানেলটা সাবস্ক্রাইব করবা, আর আমারে সাপোর্ট করবা। আশা করি আমার কথা আপনারা হুনবা, আর আমার video, full video দেখবা। এটাই আপনারার গেছে আমার চাওয়া। অখন আমি পাকঘরো আইছি, পাকঘরর মাঝেও থাইড়া আছে, ওগুলা পরিষ্কার করা লাগে। এটার উপরেও ধুলাবালি জমি থাকে। প্রতিদিন সকালে একবার মুছা লাগে। আর একবার মুছলে তো অনেকক্ষণ সময় যায়, ধুলা টুলা ভরে না। গ্যাসের চুলার উপরেও ধুলা লাগে, এটার মাঝেও মুছামুছি করা লাগে। অখন আমি মারে নিয়া আইছি বাইরে। ও, আমার একটা ছাগল আছে, ছাগলরে আমি মার প্রতিদিন দুইবার মার খাওয়াই। আর আমি ছাগলরে ডাকরাম, আমার ডাক হুনিয়া ছাগল কিলাখান আর আপনারা দেখইন। আর আমি অন্য একটা ভিডিওর মাঝে আপনারারে দেখাইমু আমি কিলাখান ছাগলরে ডাকি, কিলাখান আমার ডাক হুনিয়া ছাগল আয়। অখন তাই মার খাইরো, তাই মুখ ঝারাইরো, ওটার লাগি ওই কেতা মারটা একটু ঠান্ডা, অখন তো ঠান্ডা পড়ছে না নি, ওটার লাগি একটু ঠান্ডার লাগি মুখ ঝারাইরো। এটা আবার বেটি ছাগল, কয়দিন পরে বাচ্চা দিব। তাইর পিপাসা লাগছে। অখন আমার ভাই চাইরো একটু, আর মনে হয় খাইতো নায়, ও যারগি, অখন যায়গি, গিয়া আবার খানিত লাগি যিবো। ও ঘাস খানিত লাগি গেছে। অখন আমি ঘরর বাইরে যাইমু, আমার আর ঘরর সাইডে দি আর কি, ওখানো কয়েকটা গাছ লাগাইছিলাম, মরিচ গাছ, বড়ই গাছ, তারপরে বেগুন গাছ, ওগুলা দেখাত যাইরাম। আমি প্রতিদিন সকালে ওগুলা গাছ দেখি, চেক করি, ফুল টুল আইলে ওটা গিয়া দেখি। আর ও মরিচ গাছ নানি ইয়ে অই গেছে, মরি গেছে। আর ইটা বেগুন গাছ, ইটা বেগুনর গাছর মাঝে ফুল আয়, সরি, ফুল আয়, আইয়া টিকে না, মরি যায়। ইটা বড়ই গাছ, বড়ই গাছো ফুল আইছে, কিন্তু ফুল মনে হয় টিকতো নায়। ইটা খুব ছোটো গাছ, তো ছোটো গাছো ফুল টিকে না সম্ভবত। তারপরে দেখা যাক কিতা অয়, টিকে নি। দুই একটা যদি বড়ই টিকে তে তো জাত বুঝা যাইবো, ভালা জাতের নি না কিতা। আর কিতা কইতাম আপনারারে কওয়ার লাগি তো কিছু তুকাইয়া পাইয়ার না। অখন ইটা একটা কলা গাছের বাগান, কলা আছে, বড় কলা, ছোট কলা, সবতাই আছে। আর আপনারারে কইরাম সব সময় যে আমার ভিডিওটা দেখবা, শেয়ার করবা, কমেন্ট করবা, লাইক করবা, আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর কিতা কইতাম, ওকে, আল্লাহ হাফেজ।